Τα φώτα την ημέρα έτων. Πριν κάμποσα χρόνια οι Σεσλοβαλίδες εκατήβαν αυκά στο ποτάμ και ενεμείναν τον ποπάν να έρθε σύρ το σταυρόν στο νερόν. Πολλά και πίεν και ο ποπάς έρθεν, έψαλεν το εν Ιορδάνη βαφτιζομένη σου Κύριε και έσυρεν το σταυρόν στο ποτάμ. Άμα κανείς και ρούξεν να πιάνια το, γιατί επίνεν πολλά τρανών παγωνίαν. Τότε ο πάρεδρον τη χωρί επαρεκάλεσεν και είπεν: «Ίντζαν ρούζ ο ποτάμ και φέρ το σταυρόν, θα δίγατον ό,τι ψαλαφάμε». Καλά κι είπεν ό,τι ψαλαφάμε και ο Κοσμάς ο Παυλίδης το προσωνύμνα ψαράς έβρεθεν με τα λώματα στο ποτάμ. Επέρεν το σταυρόν και επίεν ίσα στον πάρεδρον. Ο πάρεδρον εγκαλιάστεν, εφίλεσε να τον και είπε να τον: «Κοσμά, ντο θέλεις από εμένα». «Πάρεδρε, ας εσέν δεν κι θέλω. Μανάχον να ευρύξ ποιος εκούντισεν με και έρουξε με στο ποτάμ».